บางคนบ่ยอมรับความจริงก็มีเด้ นี่อาจารย์มหาเพิ่นเทศน์อยู่มื้อนั้น เพิ่นว่าแม่ออกห่าลางคนสักคิ้วถาวร คิ้วอันมีอยู่ธรรมดาแล้วบ่เอาเด้ โกนออก ไปสักให้มันถาวร สักถาวรแล้วบาดนี้เพิ่นป่วยติ ป่วยแล้วเพิ่นเป็นโรคอีหยัง เพิ่นเลยเสียชีวิต เสียชีวิตแล้วไปเผา ไปเผา บัดยามเก็บกระดูก พระก็พากันเคลียร์ เคลียร์เก็บกระดูกเบิดแล้ว เพิ่นก็ไปนั่งเคลียร์อยู่ โยมเขาก็เลยถาม อาจารย์ เคลียร์หาหยัง เคลียร์หาคิ้ว เอาคิ้วอีหยัง เอาไฟไหม้เบิดแล้วตั๊ว โยมว่า พระก็เลยว่า คือได้ยินข่าวว่าลาวสักคิ้วถาวร ว่าซั่น โอ้ย มันบ่ถาวรแล้ว ถาวรมันสิอยู่ได้บ่เนาะ ไฟไหม้ บางเทื่อให้เฮาอดทนแหน่เด้อ แม่ออกเด้อ อดทนเอา เลือกมาแล้ว ตัดสินใจมาแล้ว เพิ่นว่า เอาผัวผิดคิดจนผัวตายบ่ยาย คิดจนผัวตาย จั่งใดกะ เพิ่นว่า มีผัวให้ซ่างย้อง มีน้องให้ซ่างอ่อย คำขานเว้าเป็นคุณธรรมอันล้ำค่า เป็นของฝากจากลุ่มฟ้ามาตอนเสน่ห์ เหลือแฮงเพิ่นอึดข้าวปูปลายามอึดอยาก บัดคำปากคำเว้าบ่ได้ซื้อสิแพงไว้เฮ็ดหยัง ฝังไมตรีลงหมั้นตายนำกันย้อนคำปาก เป็นของฝากจากลุ่มฟ้าเอามาตอนเสน่ห์ เพิ่นว่าอยู่นำกัน เว้านำกันม่วนๆ โอ้ย ผู้ใด ถ้าเฮาเว้านำสามีหรือว่านำภรรยาเว้าม่วนๆ เงินทองก็อยากมาอยู่นำ เทวดาก็อยากมาอยู่นำ ตื่นขึ้นมาจ่มให้กันตั้งแต่เช้าๆ โอ้ย จักเทวดาใดสิมาอยู่แล้ว จั่งใดจั่งค่อยฮู้ว่าเขาเจ้าจ่มให้กัน ยามมื้อเช้าพระก็ไปย่างเลาะบ้านเด้เนาะ ไปย่างตั้งแต่เช้า โอ้ย ได้ยินเพิ่นป้อยให้กัน ป้อยตั้งแต่เดิกแม่ แม่ออก จักป้อยอิหยัง โอ้ย ลาวเอิ้นมาเป็นชุดเด้ เอิ้นหาตำตับ หาตำไต ตำไส้ ตำพุง ลาวเอิ้นมาเบิด บาดนี้ลูกลาวก็เลยว่า แม่ อย่าป้อยหลาย พระมาแล้ว ลาวอวยมาทางพระอีกเด้ หาตำพระมาหยังแต่เช้าแท้ เพิ่นว่า อวยมาทางพระอีก พระก็ระวังคือกันแหล้ว ได้ยินจั่งซั้น จักครกจักสากแล้ว คาเทื่อบินลงมาเนาะ เอ้า พระอาจารย์ว่าให้ 40 นาที อาตมาลืมเบิ่งนาฬิกา เฮ็ดจั่งใดล่ะ จั่งค่อยสิฮู้จักว่า 40 นาที เอาเริ่มต้นใหม่เนาะ ก็ซั่น ได้ละ หานาฬิกา เริ่มต้น เอา อย่างที่สี่ ขอถามหน่อยคุณโยม หน่อยที่สี่เป็นอะไรโยม หน่อยอะไร หน่อยหยัง ยาย นี่แหล้ว อันแนวหลวงพ่อได้หักศอกโยมอยู่มื้อนั้น หักมุม บ่แม่นหักศอกดอก โยมก็มักนั่งหลับดีๆ ได้ยามพระเทศน์ พอพระนะโมตัสสะ โยมก็ แต่ละฉลาดเด้ คนนักฟังเทศน์นี่ฉลาด ฉลาด ลาวทะลุสาธุ ตอนได้ยินพระเทินนะ ตอนพระเทศน์อยู่ ลาวก็บ่สนใจ ลาวก็หลับอย่างเดียว แต่คันได้ยินเสียงพระเทิน ลาวสิสาธุ ยายนั่นลาวเฮ็ดจั่งซั้นเป็นประจำ หลวงพ่อก็สังเกต เอ๊ะ มื้อนี้ลองเบิ่งกันนะ หักมุมโยมลองเบิ่ง พระก็เลยเทศน์ไป ยายลาวก็หลับไป หลวงพ่อก็เลยว่า อานิสงส์ของโยมที่มานั่งฟังเทศน์แล้วโยมชอบนั่งหลับนี่ก็ขอให้โยมได้ไปตกนรกด้วยเทอญ ยายนั่นลาวก็ได้ยินเทินแล้วก็สาธุนะ ลาวบ่ได้ซื้อ บ่ได้รู้เรื่องอิหยังเด้ บ่ได้รู้เรื่องอิหยัง เอาหน่อยที่สี่นี่ มิตรภาพหรือว่าเพื่อนฝูงกันนี่ คบกันให้จริงใจกันหน่อย โยมจริงใจบ่ คบกันอยู่นี่ จริงใจนำกันส่ำใด บางเทื่อนี่ หมู่สิไป หมู่หวังดีเด้ สิไปชวนมาฟังเทศน์ ชวนมาปฏิบัติธรรมอยู่นี่ หาลางคนก็ โอ้ย ย้านหมู่ไปชวน คันลาวมาชวนนี่ คันบ่ไปนี่ จักสิว่าจั่งใด ได้ยินแต่บางคนก็เป็นหมู่กบก็มีเด้ หลบ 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 ยายนี่สิมาชวน หาลางเทื่อก็แอบ แอบ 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 เพิ่นว่า แอบลี้ ย้านเขาเจ้าไปชวน ย้านเขาเจ้าไปพ้อ หาลางเทื่อขี้คร้านมา การที่จะคบกันให้จริงใจกันหน่อย โยมจริงใจกับผู้อื่นขนาดใด เฮาอยากให้แต่คนอื่นจริงใจกับเฮา เฮาเคยจริงใจกับผู้อื่นบ่ บางเทื่อ เฮ้ย พอปานนั้นละ เพิ่นว่า ดีแต่ยามอยากได้นำเฮาละ เพิ่นว่า บัดอยู่ต่อหน้าเว้าดีดี บ่ทันลับหลังอยู่เว้าพื้นเนาะ แม่นอยู่บ่แม่ออก เคยอยู่บ่แม่ออก อันที่มานั่งฟังเทศน์อยู่มื้อนี้ จั่งใดคือไปฮู้จักว่าแม่ออกเว้าพื้นผู้นั้นเว้าพื้นผู้นี้ อาตมาสังเกตเอาดอก สังเกตหม่องใด สังเกตหม่องปากเพิ่น จั่งใดจั่งค่อยว่าจั่งซั้น คันเว้าพื้นคน โยมสังเกตเบิ่งเอาเด้อ คันเว้าพื้นคน ปากมันสิเบไปข้างนั้น ปากสิเบไปข้างนี้ดอก จั่งใดมันเป็นจั่งซั้นจั่งซี้ จั่งแม่นเป็นตาซัง ว่าไปฟังเทศน์ก็บ่นั่งฟังจักเทื่อดอก เพิ่นว่า เว้าพื้นกันดีดี สังเกตเบิ่งก็ได้ การเว้าพื้นคน ทีแรกก็สิเว้าพื้นจากผู้ไกลก่อนเด้ เว้าพื้นจากโซนบ้านพุ้นละ เว้าพื้นมันสิค่อยหยับเข้ามา หยับเข้ามา หยับเข้ามาใกล้เฮือนเจ้าของ ข้างเฮือนตาม ข้างเฮือนเฮาถืกเว้าพื้นเบิด แม่นอยู่บ่แม่ออก สังเกตเบิ่งเด้อ เบิดข้างเฮือนของเฮาเว้าพื้นเบิดแล้ว มาเว้าพื้นไทเฮือนเจ้าของเด้บัดนี้ เว้าพื้นลูกไพร่ลูกเขยสู่กันฟัง ยามมาจำศีล แม่นบ่ เบิด ลูกไพร่ลูกเขยก็เว้าพื้นเบิดแล้ว เบิดหม่องไปคักๆ เว้าพื้นพระอยู่วัดเด้บัดนี้ โอ้ย น้ำมูกไหล ก็ย้อนอีหยังมันคือเป็นนัวๆ ซั่นดอก มันค่อยซึมลงมาเนาะ นี่ล่ะเพิ่นว่า การคบกันให้จริงใจกันหน่อย มีน้ำใสใจจริง บ่แม่นหน้าไหว้หลังหลอก ข้างหน้ากระรอก ข้างหลังกระแต เพิ่นว่า ไม้คด เพิ่นเอามาเฮ็ดขอก็ยังดีเด้ เหล็กงอ เพิ่นเอามาเฮ็ดเกี่ยว เกี่ยวข้าว ไม้คดยังเอามาทำขอ เหล็กงอเอามาทำเคียว แต่ถ้าคนคดอย่างเดียว เอาไปเฮ็ดหยังก็บ่ดี เอาไปเฮ็ดหยังก็บ่ดี เพราะฉะนั้นเพิ่นว่า ให้เราจริงใจกันหน่อย มาจั่งซี้ก็จริงใจกับพระแหน่เด้อโยมเด้อ จริงใจกับพระแหน่ นั่งฟัง แต่แม่ออกบ้านนี่คือจั่งคัก ทรงนั่งฟังเทศน์ได้เที่ยงกว่าซุบ้านอยู่ ห้วย คันไปหม่องอื่นนี่ ป่านนี้เหยียดซอยขึ้นไปทางหลังแล้วนี่ เฮือนนี่เหยียดบ่ได้ มันหนาวเนาะ จั่งใดก็ตุ้มมันไว้ในผ้านี่ล่ะ แล้วหม่องหันหลังใส่พระแล้ว กัณฑ์แรกนี่หันหน้าสู้อยู่ กัณฑ์ที่สองเริ่มแข้งข้างใส่แล้ว กัณฑ์ที่สามบ่สนใจแล้วเว้ย หันหลังให้ ก็ยังไคกว่าซุมเหยียดตีนมาข้างหน้าอยู่ พระก็นั่งเทศน์ไป โยมก็เหยียดตีนออกมา โว้ย เห็นแต่ลายตีนเพ้อเว้ย พระก็เลยว่า โอ้ย โยม พระก็มีความสามารถเบิ่งได้แต่ลายมือลายตีน บ่สามารถที่สิเบิ่งให้ได้ เพิ่นว่าให้เราจริงใจกันหน่อย คบหมู่คบพวก เป็นเพื่อนบ้านกัน มีความจริงใจให้กันและกัน แล้วก็ต่อมา ความสุขจะเกิดขึ้นได้ ให้เราปรุงๆ หน่อย เฮาปรุงอยู่บ่ความสุข ในครอบในครัวของเฮา ถ้าเฮาบ่ปรุงเอา บางเทื่อความสุขนั้นก็เกิดขึ้นบ่ได้ สังเกตว่าปรุงแบบใด คือจั่งวันที่ 1 วันที่ 16 ยามมื้อเช้านี่ โยมปรุงบ่ บ่แม่นปรุงตั้งแต่ยามมื้อเช้าแล้ว ตั้งแต่ตอนกลางคืนก็ปรุงแล้ว ไปปรุงหม่องใดพู้นแหล้ว ชวนกันไป อย่าฟ้าวออกมา เดี๋ยวสิพาไปนี่ดอก น้ำมูก เว้าคำน้ำมูก โยมพากันไปหาขูดเอานำต้นไม้ก็มีเด้ บางเทื่อเอามีดไปถาก เอาแป้งไปทา ทาลูบลอยๆๆๆๆ เอาแป้งไปทาให้ต้นไม้ มื้อหนึ่งมีแม่ออก เขาเจ้าพากันชวนกันไปเอาเลข ชวนบัดไปชวนพ่อใหญ่จานไปพร้อม พ่อใหญ่ พ่อใหญ่ พาพวกข้อยไปเอาเลขแหน่ เพิ่นว่า มื้อนั้นมื้อวันพระพอดี วันขึ้น 15 ค่ำ เดือนก็หงายเนาะ เขาเจ้าพากันไปเอาเลข พ่อใหญ่ลาวก็ชวนง่ายๆ ลาวไปนำหมู่ ไปฮอดผู้เจ้าของโครงการ เพิ่นก็เข้าไปถากต้นไม้ ไปถากไว้แล้ว พอถากแล้ว อ่ะ พ่อใหญ่เข้าไป ไปเป่าสักเคให้แหน่ เขาเจ้าก็จุดธูปจุดเทียน พ่อใหญ่น่ะก็ เขาเจ้าบอกจั่งใดก็เข้าไปแล้ว ลาวบ่เคยเข้าไปเนาะ ลาวก็ว่า เอ้า พ่อใหญ่ เป่าสักเคให้แหน่ พ่อใหญ่ลาวก็ ผลิตวานะ เมตตัง สะเมตตา ภะทันตา ลาวก็ว่าไปจนจบพุ้นน่ะ แต่ว่าอาตมาบ่เว้าไปจนจบซื่อๆ แม่นบ่บุ เพิ่นจำบ่ได้ ว่าสิว่าเด้เนาะ จำได้อยู่ มันเวลามันสิยาวไป บัดลาวชุมนุมเทวดา เป่าสักเคจบแล้ว แม่ออกที่อยู่ข้างหลังผู้เจ้าของโครงการน่ะ ก็เลยเดแป้งไปให้ เอาพ่อใหญ่ ทาแป้ง ว่าซั่น ลาวก็เดมือไปจับเอาป๋องแป้ง ทาแป้ง แล้วก็เทแป้งใส่มือนั่นแหล้ว เขาเจ้าบอกทาแป้ง แล้วก็แป้งนั่นมาลูบหน้าเจ้าของแล้วเนาะ ลาวบ่เข้าใจว่าเอาแป้งไปทาต้นไม้เด้ ทาม่วนๆ เด้อพ่อใหญ่ เออ ลาวย้านบ่ม่วน ลาวก็เทแป้งใส่มืออีก มาลูบหน้าจนม่วนบาดนี้ เอาทาแล้วแล้วออกมา มันนะ บอกพ่อใหญ่นั่นออกไป เขาเจ้าสิพากันเข้าไปเบิ่ง บ่ได้ว่าออกมาแล้วก็หันหน้าออกมาแล้ว หันหน้าออกมาหน้าขาวโพลนเว้ย ซุมอยู่ข้างหลังตกใจ ตกใจพากันลุกแล่น ลาวเห็นหมู่แล่นหนี ลาวก็แล่นคือกันแหล้วพ่อใหญ่นั่น ลาวว่ามันหยังไร ไอ้พวกนั้นแล่นไป งวกกลับขึ้นมาบัดใด เห็นตั้งแต่หน้าขาวเพ้อเว้ออยู่ แล่นไปจนพุ้นแล้ว เข้าไปฮอดในบ้านพุ้นแล้ว โอ้ย เมื่อยจนว่า พ่อใหญ่นะ ซุมกันแล่นหนีหยัง ก็แล่นหนีเจ้าแล้วเว้ย บางเทื่อยังไปลูบเอาเลขเนาะ แม่ออกเนาะ ลูบเอา บัดสิได้ยินเสียง ไม่มีสัญญาณตอบรับจากหมายเลขที่ท่านเรียก บัดสิว่า อันลางเทื่อไปพ้อขี้คางคากก็บ่ได้เด้ จับมาหาปิ้นท้อง ปิ้นท้องแล้วคันบ่เอาแป้งไปทาก็ไคเด้ คันเอาแป้งแคร์ทาก็ไคอยู่ มันบ่แสบ เพิ่นเซาได้แป้งหยังก็เอาไปโลดตั๊ว ได้แป้งไอโอเดิร์ม มันละแสบ แล้วเทใส่ท้องขี้คางคาก มันแสบ มันก็บอกเอาออกตั๊วเนาะ เอาออก เอาออก แต่อันเฮาบ่ได้ยินเสียงอันว่าเอาออกนะ ได้ยินตั้งแต่ว่าออก ออก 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 ไปกว่า ใกล้แล้ว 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 เปิดท่าเลงเขา เลงเขา เอาไปเอามา ขาเหยียดชิงนิ่ง ทาจนขี้คางคากตาย แม่ออกเอ้ย ไปพ้อขี้คางคาก พากันกราบขี้คางคากได้ โยมก็ได้ ไปเข้ามาวัด พ้อพระก็กราบพระคือกัน พ้อขี้คางคากก็กราบขี้คางคาก แล้วถามเบิ่งนะ ขี้คางคากมันได้เรียนหนังสืออยู่บ่ ไปขอเอาเลขนำมัน โอ้ย สนอก บางเทื่อมันก็เป็นจั่งซั้น เฮาปรุงเอา คือจั่งโยมนี่ ยามมื้อเช้า ว้าย ได้มาตัวใด อาจารย์นั่นเพิ่นให้มาตัวใด ตอนนี้ครูบาอาจารย์มาไล่ทางหลังแล้วเด้ ฮอดหน่อยที่เท่าใดแล้วเหรอ ซอยแหน่ แล้วสิบ่จำอีหยังซอยเลยบ่เดี๋ยวนี้ โธ่ คุณโยมของฉัน ว่านั่งฟังก็นั่งฟังแบบบ่ซอยกันเลยตัวนี้ ให้เฮาปรุงเอา ความสุขในครอบในครัวของเฮาก็คือกันนะโยม เพิ่นว่าซ้างสิหนีจากไม้ย้อนใบไผ่มันเป็นขี้ ซ้างบ่มีแนวกินสิแสบพุงพวนท้อง หงส์สิหนีจากหนองน้ำย้อนในหนองบัวบ่ปง หงส์เลยอยู่บ่ได้ย้อนหนองนั่นกุ้งบ่มี เมียสิหนีจากฮ้างย้อนแหนงหน่ายซังผัว เพราะว่าพาเข็ญใจทุกข์เหลือเอาฮ้าย นกสิหนีจากไม้ย้อนโพธิ์ไฮบ่มีง่า หาผลาหมากไม้โพธิ์ไฮนั่นก็บ่มี คันเฮาบ่ฮู้จักปรุง ความสุขมันก็บ่สามารถที่สิเกิดขึ้นได้ เอาอย่างที่ห้า ความทุกข์ที่เกิดขึ้นในจิตในใจ เกิดขึ้นแล้ว เฮาก็พยายามลืมหน่อยเด้อโยมเด้อ คิดพ้อ เอ้ย ยายนี่ ผิดกันตั้งแต่ปีนั้น ผิดกันได้ 2 ปีแล้ว ลาวยังบ่ทันได้ลืม ไปพ้อหน้ายามใด ว้าย จะมันซังยายนี่ บัดความเพิ่นแผ่เมตตา ขอเดชะตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ยกเว้นยายศรี ผู้ที่เถียงกันมื้อวานนี้ เพิ่นยังว่า วันนั้นแผ่ไปแบบบ่มีประมาณ ยังมีการยกเว้น ยังแทงกั๊กอีกเด้นะ แทงกั๊กอีก ยกเว้น เพิ่นว่าจั่งใดกับ เอา เว้าฮอดเรื่องใดหึ ลืมคือกัน หึ ให้ลืมๆ หน่อย เรื่องบางเรื่องไม่ควรจำนะโยม เรื่องบางเรื่องก็ไม่ควรจำ เพราะว่ามันทำให้เราเจ็บ แต่เรื่องบางเรื่องก็ควรเจ็บ เพราะเป็นเจ็บที่ต้องจำ คันทุกข์ คันเฮาบ่ฮู้จักวาง ทุกข์นั่นมันก็สิบ่ออกไปจากจิตจากใจของเฮา ข้ามไปอีก บ่กล้าอธิบายหลายดอก เวลามันสิล่วงเลยไปหลาย อย่างที่เท่าใดหึ บัดนี้หึ ที่หก ความสำเร็จจะเกิดขึ้นได้ ต้องพยายามหน่อย เฮาเฮ็ดไฮ่อ้อย เฮ็ดไฮ่มัน เฮ็ดไฮ่ข้าวโพด หรือว่าเฮ็ดนา สั่วสิได้รับผลผลิต เทิงใส่ปุ๋ย เทิงหดน้ำพรวนดิน มีความพากเพียร ความพยายาม อันนั้นก็คือการประกอบอาชีพของเฮา แต่ว่าเฮาอยากให้สำเร็จเรื่องใด นักเรียนอยากให้ศึกษาสำเร็จ อยากให้เรียนจบ ก็มีความพยายาม แม่ออกนั่งอยู่นี่ล่ะ เฮ็ดจั่งใดน้อ สิพยายามให้สอดแจ้งให้ได้ แต่ใครอยู่ดอกผู้อธิษฐานว่าสิมานอนฟังเทศน์จนสอดแจ้งนั่น บ่คิดยากนำปานใด แต่ผู้อธิษฐานว่าสิมานั่งฟังเทศน์จนสอดแจ้ง นั่งไปนั่งมาปวดขาก็ปวดนะ เฮ็ดจั่งใดน้อ อยู่ในใจ อ้าย ปวด ปวดขา ปวดขา คันปวดขาแฮงๆ อธิษฐานเอาเด้อโยมเด้อ อธิษฐานว่าจั่งใด อิมัง ปวดขาจัง บ่ตายก็ยังล่ะมื้อนี้ อธิษฐามิ ว่าซั่น ความสำเร็จสิเกิดขึ้นได้อาศัยความพยายาม วิริเยนะ ทุกขมะเจติ บุคคลจะพ้นทุกข์ได้เพราะความเพียร อันนี้ในทางพระพุทธศาสนา อันให้เฮาพยายามเอา ทุกสิ่งทุกอย่างสำเร็จได้ด้วยความพยายาม เมื่อมีความสำเร็จ มีสมหวังแล้วก็ต้องมีผิดหวังตรงกันข้าม บางเทื่อเฮามีความเจริญรุ่งเรืองขึ้นมา ได้ยศถาบรรดาศักดิ์หรือว่าได้ลาภ แต่ว่ามื้อหนึ่งอาจสิเสื่อมลาภ หรือว่ายศถาบรรดาศักดิ์นั้นสูญสิ้นหรือว่าหายไป ให้เฮาฮู้จักทำใจหน่อย บางเทื่อบางคนรับราชการมาตลอดชีวิต 40 ปี 30 กว่าปี 40 ปี เป็น ผอ. เป็นผู้อำนวยการ ผู้อำนวยการโรงเรียนจั่งซี้ เอา สมมุติเนาะ สมมุติให้ฟัง เพิ่นเคยนั่งอยู่ในห้องผู้อำนวยการเด้ ถึงเวลาเกษียณ ถึงเวลาเกษียณมานี่ กลับไปบ้าน บ่เป็นตาอยู่แม่ออกเอ้ย เฮ็ดจั่งใดล่ะ สิไปอยู่ธรรมดา คนเคยเฮ็ดงานมาตลอดชีวิต เฮ็ดจั่งใด โอ้ย เกิดความทุกข์ ผู้เมียนี่ก็เลย เอ้ย เฮ็ดจั่งใดเนาะ พ่อบ้านเฮา ลาวคือเป็นจั่งซี้ ลาวโศก ลาวเศร้า ลาวบ่ซื่นบ่บาน เพิ่นก็เลยเข้ามาวัด มาปรึกษาพระ สิเฮ็ดจั่งใดเนาะหลวงพ่อ พ่อบ้านผู้ข้า ลาวล่ะบ่เบิกบ่บาน ลาวล่ะตั้งแต่ปลดเกษียณมา ลาวทุกข์ทุกข์ เบิ่งหน้าตาลาวโศกเศร้าคือหยังนี่ ผู้พระก็เลยว่า โอ้ย โยมลาวเคยเป็นผู้อำนวยการ ตื่นมายามมื้อเช้าถึงเวลา 8 โมง หรือว่า 9 โมง ลาวเข้าไปนั่งอยู่ในห้อง มีลูกน้องถือแฟ้มหรือว่าถือเอกสารไปให้เซ็น แล้วก็มีความสุขกับการทำงาน เอาจั่งซี้ กลับไปบ้านนี่กั้นห้องให้ลาวห้องหนึ่ง กั้นห้องให้ห้องหนึ่ง แล้วเขียนไว้พร้อม ห้องผู้อำนวยการ ว่าซั่น แล้วก็จัดโต๊ะทำงานให้ลาวพร้อมเด้ จัดโต๊ะทำงานแล้วก็ยามมื้อเช้า หรือว่ายามมื้อแลง โยมสิไปจ่ายตลาด โยมก็เฮ็ดแฟ้มไว้พร้อม ถือแฟ้มนั้นเข้าไปให้ลาวเซ็นอนุมัติให้ไปจ่ายตลาด ผู้เมียน่ะก็เฮ็ดลองเบิ่งเด้ เฮ็ดกั้นห้องให้พ่อใหญ่ ผอ. นั่นอีหลี กั้นห้องให้แล้วจัดโต๊ะทำงานแล้วก็บอกลาวว่า นี่เด้อห้องทำงานเจ้า ยามมื้อเช้าลาวก็เข้าไปนั่งในเวลาทำการน่ะ ผู้เมียก็ถือแฟ้มนั้นไป เข้าไปหา เอาเซ็นให้แหน่ สิไปซื้อมะเขือ สิไปซื้อบักพริก สิไปซื้อน้ำปลา ลาวก็เซ็นให้ อ๋อ ลาวก็มีความสุขขึ้นมาได้ บางทีเมื่อมีความล้มเหลวเกิดขึ้น ถ้าเฮาไม่ทำใจหน่อย มันก็อยู่ยากเนาะ จั่งใดก็ถือว่าทุกสิ่งทุกอย่างมันบ่แม่นของเฮา อันนี้ภาษาพระ ตั้งแต่ตัวของเรายังไม่ใช่ตัวของเรา บาดมีอยู่เรื่องหนึ่งเด้ อันหาลางเทื่อก็คาตั้งแต่บอกผู้อื่น ลืมบอกเจ้าของก็มีเด้พระ มีโยมผู้หนึ่งลาวถืกลอตเตอรี่ ถืกลอตเตอรี่แล้ว บาดนี้ลาวป่วยเป็นโรคหัวใจ ตอนที่ลาวไปนอนอยู่โรงพยาบาลน่ะ ลาวก็เลยบอกหลานไปซื้อลอตเตอรี่ให้ปู่แหน่ บอกตัวนี้ หลานลาวก็เลยไปซื้อมา ซื้อมาตามที่อันโตปู่บอกน่ะ พอมื้อหวยออก มื้อหวยออกน่ะ ผู้หลานลาวก็เลยเบิ่ง อุ้ย ปู่ถืกลอตเตอรี่ ถืกบ่แม่นถืกธรรมดาเด้ ถืกแจ็คพอตพร้อม ถืกแจ็คพอตพร้อม ได้ตั้ง 30 ล้าน เฮ็ดจั่งใดนอ คันบอกปู่นี่ ลาวได้ยินว่าลาวถืกลอตเตอรี่ ลาวช็อกตายแท้ๆ ผู้หลานก็เลยบ่กล้าบอกปู่เจ้าของ ก็เลยไปถามหลวงพ่ออยู่วัด ไปปรึกษา หลวงพ่อ อันปู่ผมลาวถืกลอตเตอรี่ เฮ็ดจั่งใดนอ ผมสิหาวิธีไปบอกลาว คันผมบอกว่าปู่ถืกลอตเตอรี่ 30 ล้าน ปู่ผมช็อกตายแท้ๆ ให้หลวงพ่อ นิมนต์หลวงพ่อไปเว้ากับปู่ผม ไปบอกปู่ผมได้บ่ โอ้ย เดี๋ยวพระจัดการให้ หาลางคนก็ไคอยู่เด้ นิมนต์ให้ไปหั่นไปนี่ มีแม่ออกผู้หนึ่ง อาตมามื้อนั้นนั่งอ่านหนังสืออยู่ เขาเจ้าเขียนน่ะแบบตลกตลกน่ะ ลาวเข้าไปวัด ลาวไปถาม หลวงพี่ หลวงพี่ ช่วงนี้ว่างหรือเปล่าคะ พระก็เลยว่า ว่างอยู่โยม ทำไม โยมอยากนิมนต์หลวงพี่ไปมรณภาพที่บ้านโยมหน่อยค่ะ พระก็เลยว่า ถ้าเป็นงานไปนิมนต์ไปสวดศพ ไปงานศพ อาตมาจะไปอยู่นะโยมนะ แต่ถ้านิมนต์ไปมรณภาพ รู้สึกว่าช่วงนี้อาตมาจะไม่ว่างอยู่พอดี จั่งใดก็บ่ไป หาลางคนเว้าบ่เป็นเนี่ย แม่ออกสินิมนต์พระขึ้นนั่งจั่งซี้ หาลางเทื่อใช้ศัพท์บ่ถืกก็มี หลวงพี่นิมนต์ขึ้นมรณภาพหน่อย มันนิมนต์เฮาขึ้นนั่ง บางเทื่อเว้าบ่เป็น เว้าบ่เป็น ฮอดอันใดแล้ว ทำใจหน่อยเนาะโยมเนาะ ความล้มเหลวเกิดขึ้น ให้ทำใจหน่อย บาดนี้หลวงพ่อนี่ก็เลยว่า เอ้า เดี๋ยวจัดการ เดี๋ยวพระจัดให้ เดี๋ยวพระจัดให้ หลวงพ่อน่ะก็เลยไปโรงพยาบาล ไปฮอดโรงพยาบาลก็เลยเว้ากับโยม โยม สมบัติทั้งหลายทั้งปวงเป็นสมบัติของโลก เมื่อเราตายไปเราไม่สามารถที่จะเอาอะไรไปได้ มีแต่บุญมีแต่กุศลเท่านั้นที่จะติดตามตัวของเราไป ทรัพย์สมบัติจะส่งเราได้แค่โรงพยาบาล หลวงพ่อก็เว้าไปเด้ ลูกหลานส่งเราได้แค่เชิงตะกอน แต่ว่าบุญกุศลคุณงามความดีจะส่งเราข้ามภพข้ามชาติ โยม บางทีทรัพย์สมบัติที่เราสร้างมาเยอะๆ นี่ เราตายไป เราไม่ได้เอาอะไรไปด้วย โยมนั่นมันก็ ผมเข้าใจครับ ผมเข้าใจครับ หลวงพ่อ แม้แต่ร่างกายของเราก็ไม่ใช่ตัวของเรา หลวงพ่อเพิ่นก็เทศน์ไป โยมเพิ่นก็ ผมเข้าใจครับ เพราะว่าลาวมักสนทนาธรรมกับพระเด้ บาดนี้หลวงพ่อก็เลยเริ่มเปิดประเด็น สมมุติเด้อโยมเด้อ สมมุติว่าโยมถืกลอตเตอรี่ อันนี้สมมุติเด้ หลวงพ่อยังย้ำอีกเด้ สมมุติว่าโยมถืกลอตเตอรี่ 30 ล้าน โยมสิไปเฮ็ดหยัง โยมนั่นก็เลยเว้าแบบบ่ทันได้คิดอีหยังล่ะ คันผมถืกลอตเตอรี่ 30 ล้านอีหลี ผมสิถวายหลวงพ่อ 15 ล้าน พอหลวงพ่อได้ยินว่าเขาสิถวายเจ้าของ 15 ล้านเท่านั้น ช็อกปึ๊ก มรณภาพอยู่หั่นเลยโยมเบ้ย ลืมตั้งหลัก อย่างสุดท้าย ด้วยเวลาอันรวดเร็วเนาะ อย่างสุดท้าย ให้อะไรโยม ทำใจของเราให้สงบหน่อย สงบอยู่บ่ยาย ถามเบิ่งแหน่ ถามเบิ่งจิตเบิ่งใจของเฮานี่ ว่ามันสงบบ่ ภายในจิตภายในใจของเฮา คือนั่งอยู่นี่ โอ้ย ฮ้อนหุมๆ อยู่ข้างใน คาอิจฉาผู้อื่น คาอิจฉาตาร้อนผู้อื่น โยมเอ้ย อาตมาเหลือโตนสงสาร เพิ่นว่า คนอิจฉา อิจฉาคนอื่นเป็นๆ นี่ สังเกตเบิ่งขนตาลาวสิบ่มีเด้ โยมเคยสังเกตอยู่บ่ คนที่มักอิจฉาคนอื่น ขนตาลาวสิบ่มี จั่งใดยังค่อยว่าจั่งซั้น ลาวอิจฉาตาลาวเลยฮ้อน อิจฉาตาร้อน ขนตาก็เลยบ่ยั่ง ขนตาโลนเบิด เพราะฉะนั้นบางเทื่อเฮาเคียดให้เขาเจ้า เคียดให้บ้านข้างๆ แต่บางเทื่อเพิ่นบ่ฮู้จักเด้ เขาบ่ฮู้จ้อยว่าเฮาเคียดให้ เขาบ่ฮู้ว่าเฮาซัง เขาเจ้ายังนอนหลับฝันดีเซย แต่เฮานอนบ่หลับ คิดซัง หาลางเทื่อตั้งบ่เคยพ้อหน้ากันจักเทื่อ มาพ้อนี่ โอ้ย จะแม่นหยังเป็นตาซัง เพิ่นว่า จักเขาเจ้ามาเฮ็ดหยังให้เจ้าของ เพิ่นว่า ให้ทำจิตใจของเราให้สงบหน่อย นั่งอยู่นี่ก็พุทโธ หือปาดโธ ยามใดสิลง บัดสิว่า จิตใจของเรา ถ้าเฮาบ่เฮ็ดให้มันสงบ สิให้ผู้อื่นมาเฮ็ดให้สงบ ก็คือสิบ่ได้เนาะโยม เพราะฉะนั้นก็คือสิขอฝากกับญาติกับโยมไว้ เก้าหน่อย ผู้ใดจำได้แน่ยกมือขึ้น มิดจัด สาธุ มันก็เป็นจั่งซั้นอยู่แล้วล่ะ ก็เบิ่งรุ่นนี้แน่ คันแม่นนั่นคอมก็ฮาร์ดดิสก์เต็มแล้วรุ่นนี้ ก็ขออนุโมทนาสาธุกับญาติกับโยม ที่มาร่วมกันประพฤติปฏิบัติธรรม นั่งฟังเทศน์ นั่งฟังธรรม แม่นสิหนาวปานใด ก็อดสมอดสาเนาะโยมเนาะ อาศัยอยากได้บุญ อยากได้กุศลคุณงามความดี ก็ขอบุญกุศลคุณงามความดี ที่ญาติโยมได้ร่วมกันเฮ็ดร่วมกันทำ ก็ขอให้เป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ให้ญาติให้โยมทั้งหลายทั้งปวง ให้พากันเฒ่าไปกว่านี้อีกเด้อ อย่าเป็นหยังง่าย อย่าถิ่มลมหายใจเด้อโยมเด้อ คันบ่เซาหายใจจั่งใดก็บ่ตายแท้ๆ จั่งใดก็ขอให้ญาติโยมมีแต่ความสุขความเจริญ สุขภาพร่างกายแข็งแรง หายทุกข์หายโศกหายโรคหายภัย ผู้ใดปวดขาอยู่ก็เซาปวดขาซะเด้อ ให้มีแต่ความเจริญรุ่งเรืองร่ำรวย รวยเร็ว รวยไว รวยทันใจ รวยด่วนๆ รวยแบบบ่บันยะบันยังเด้อโยมเด้อ รวยแบบสะบั้นหั่นแหลก รวยชนิดที่เหงื่อก็ไม่ต้องแตก แดดก็ไม่ต้องได้ออกไปตากเด้อโยมเด้อ รวยแบบบังเอิญ รวยแบบพร่ำเพรื่อ รวยแบบเรื้อรัง เหนือสิ่งอื่นใด ก็ขอให้โยมจงมีอายุ อายุก็ขอให้ยิ่งยืนนาน วรรณะขอให้ผิวพรรณผุดผ่องละอองใส สุขะขอให้มีความสุขกายและสุขใจ พละขอให้กำลังกาย กำลังใจ กำลังสติปัญญาของโยมเพิ่มพูนพอกพูนยิ่งๆ ขึ้นไปโดยทั่วกัน ทุกท่านทุกคนเทอญ